আজকে বাংলাদেশ! বাংলাদেশ! বাংলাদেশর বাংলা টাইগার অকলর উল্লাস আপনারা দেখরা, আফগানিস্তানরে হোয়াইট ওয়াশ করছে বাংলাদেশে। এই উন্মাদনা চলের দর্শক অকলর মাঝে। সম্মানিত ভিউয়ার্স, হাজার হাজার ক্রিকেট ভক্ত, সিলেটর মানুষ যে কতটা ক্রিকেট প্রেমী তার প্রমাণ। সিলেটর ক্রিকেট প্রেমী অকল, সিলেট দাবি থাকবো সিলেট লাক্কাতুরা স্টেডিয়ামও, বাংলার লর্ডস খ্যাত সিলেটর লাক্কাতুরা স্টেডিয়ামও আরও বেশি বেশি করিয়া খেলা দেওয়া হোক। সিলেটর মানুষ যে ক্রিকেট প্রেমী তার প্রমাণ কিন্তু প্রতিটা ম্যাচও এই সিলেটর মানুষে রাখরা। অবশ্যই আমরা বিসিবির কাছে দাবি জানাইমু যে আরও বেশি বেশি আন্তর্জাতিক ম্যাচ যাতে সিলেট দেওয়া হয়। আমরা প্রতিবারই যখন সিলেট খেলা হয়, খেলা ভাই, আজকে খুব অসাধারণ হয়েছে ভাই। সাকিব ভাই খেলা খুব ভালো লাগছে। ফিনিশিংটা কেমন হয়েছে? অনেক ভালো। সিলেট সাকিব খুব ভালো খেলছে, ভালো লাগছে। সিলেট স্টেডিয়ামে তোমরা কি সবসময় চাও? আমরা সবসময় চাই, বেশি বেশি ইন্টারন্যাশনাল। আজকে এত কষ্ট করে আইসো, তোমরা মনের ভিতরে কেমন লাগে আজকে? ভালো লাগে, ভালো লাগে ভাই। আপনারা চাইন নি আরো ইন্টারন্যাশনাল ম্যাচ হইতো, বেশি বেশি ম্যাচ হইতো সিলেট? হ্যাঁ? আপনারা চাইন নি আরো বেশি বেশি ইন্টারন্যাশনাল ম্যাচ হইতো সিলেট স্টেডিয়ামও? সিলেট বেশি বেশি ইন্টারন্যাশনাল ম্যাচ আমরা চাই। মানুষ, মানুষ এত খুশি, সিলেট স্টেডিয়ামের মানুষ, আজকে হাজার হাজার মানুষ উপস্থিত। আজকে সেরা প্লেয়ার কে বাংলাদেশর? আজকে আসলে অসাধারণ টিম এফোর্টের কারণে আমরা জিতলাম। আর আমার একটাই চাওয়া বিসিবির কাছে, মানে আমাদের সিলেট স্টেডিয়াম কিন্তু খুব উন্নত মানের একটা স্টেডিয়াম, কিন্তু আমাদের বাংলার লর্ডস সিলেট লাক্কাতুরা স্টেডিয়াম। আন্তর্জাতিক ম্যাচ কিন্তু অনেক কম হয়। হ্যাঁ। আমরা বিসিবির কাছে আবেদন জানাই যেন আন্তর্জাতিক ম্যাচ বেশি করে হয় আমাদের সিলেট স্টেডিয়ামে। ওকে। আরো বেশি বেশি ম্যাচ। দেখতা পাররা লাল সবুজর বাংলাদেশ বা সিলেটর মানুষ কতটা ক্রিকেট পাগল তা কিন্তু প্রতিটা ইন্টারন্যাশনাল ম্যাচও কিন্তু সিলেটর দর্শক অকলে প্রমাণ দিয়া যাইরা। আন্তর্জাতিক ম্যাচ আমরা বেশি করি।